আগে তো কইতা উলামা অকলে, পুলিশর ঘরো বেশ খাইও না, অইগে ছয় নয় করে খালি। এর বাদে কইতা উকিলর ঘরো বেশ খাওয়াখাবি করিও না। তে এখন তো পুলিশ আর উকিল ইগুইন তো কিছু ভালা অইগেছে। এখন তো ফতুয়া আম করা লাগবো। এই ছোট আর বড় তেনা যেগুইন আছইন না নি, নেতারে উল্টাইলে বদরপুরিয়ে কইন তেনা অইযায় বুলে। নেতা উল্টাইলে কিতা বনে? তেনা বনি যায়গো। এই তেনা যেগুরু আছইন, ইগুইন্তর ঘরো খাইতে থুড়া এহতিয়াত করিও। বুঝা যায় সরকারর ধন, ইতা বুঝা যায় নিজর প্রপার্টি। না ভাই, সরকারর কুনু ধন না, ইতা পাবলিকর ধন। আমি সাহেবর মারিয়া খাই দি যুদিন, অত বড় গুনা না। আপনে সরকার থাকিন যেগুইন খাইতরা, আপনে একজন দুইজন না, কয়েক হাজারর হক খাইতরা, কয়েক হাজারর হক খাইতরা। অনো কয়েকদিন আগে ও আলগাপুরর এক কুনাবায় ওয়াজো গেছি, আনিল ইয়ামিনি ওয়া আনিশ শিমাল, আমার ডাইনে, আমার বামে, ছোট বড় সব নেতা অকল। আমার ওয়াজ আবো শুরু অইছে না, আমার এক ভাইসাবে এক 20 মিনিট নেতা অকলরে দিয়া দিলা, সবরে 5 minute, 5 minute, 5 minute. বাদ লাগের নি আপনাইন্তর? লাগলেও করতাম কিতা, কুচ্ছু করবার নাই, বুঝরায় নি? লাগলেও কুচ্ছু করবার নাই, হকিকত যেখান তো মাতা। 5 মিনিট, 5 মিনিট মাতিলা, ও উঠিয়া অখান কই, আমরা ইনো মাতিতাম কিতা, ইখান তো ওয়াজর মেহফিল। তো ভাই, জানত যুদিন ইখান ওয়াজর মেহফিল, তুই মাতিতে কিতা, তে কিতার লাগিন মাইক ইগু লইলে তুই? 1 নম্বর সওয়াল। মাইক লইলো, আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আমরা ইনো কিতা মাতিতাম, ইখান তো ওয়াজর মহফিল। তে ইখান জানোস তে ইখান লইলে কেনে বাবা ইগু? থই দেস না। ই এক ভুল। 2 নম্বর, আমরার অলা নেতা অকলর দরকার, হলা নেতা অকলর দরকার, ইনসাফ অইতো, অলা অইতো, হলা অইতো, বুঝা যায় ফরিস্তায় আর কি তার জবানো আইয়া মাতিতরা। আমরার অলা অইতো, আলা হলা অইতো, আর যে মাতের হে অইলো 1 নম্বর খাওরা। একজনর মাত হুনিয়া কইলাম, "বউত বালা মাতিতরা, আলহামদুলিল্লাহ।" এর বাদে তারার বয়ান শেষ অইগেছে, আমি তো ওয়াজ শুরু করতাম, তে আমি কইলাম, "তারার বয়ানর লগে আমিও থুড়া স্পিচ দিলাই।" আমি এক 5 মিনিট মাতিছি, পাবলিক থাকিন পারমিশন লইছি, মাতর ইজাজত আছে নি? কইলা, "জি জি হুজুর, আমরা তো চাইয়ার আপনে মাতিতা।" ও বাদে আমি মাতিলাম, কইলাম, সিয়াসত এক শব্দ, এই সিয়াসতটা জমানাত বড় মজলুম বনি গেছে। শব্দর মাঝে সব থাকিন জুলুমওয়ালা যে শব্দ, ই শব্দ অইলো সিয়াসত শব্দ। যেলা আরেকটা ওয়ার্ড আছে, I love you. ইগুর মানা, মিনিং বড় বালা, কিন্তু জমানাত ই শব্দ ইগু বদনামি অইগেছে। মাত বুঝরা নি কিতা কইয়ার? সেইম অলা সিয়াসত, ইগুর মানা বড় বালা, কিন্তু জমানাত ই শব্দটা বড় বদনামি অইগেছে। ও কইলাম অইলো সিয়াসতর তিনটা প্রকার আছে, তিন ধরনর সিয়াসত। একটা অইলো সিয়াসতে শয়তানি, একটা অইলো সিয়াসতে শয়তানি, আর একটা অইলো সিয়াসতে হায়ওয়ানি, আর আরেকটা অইলো সিয়াসতে এলাহি। সিয়াসতে শয়তানি অইলো মিছা মাতো, ধুকা দেও, ফ্রড করো, খাইলাও, ইগু অইলো শয়তানি সিয়াসত। হায়ওয়ানি সিয়াসত, জানুয়ারি সিয়াসত, ইগু অইলো পাবলিকরে কুচুনা, জনতারে কুচুনা, সরকাররে কুচুনা, বস আমার লাগে লাগে, হাল মিম মজিদ, হাল মিম মজিদ। সড়কর যুদিন অয়, হাল মিম মজিদ, ফ্লাডর যুদিন আয়, হাল মিম মজিদ, ঘরর যুদিন আয়, হাল মিম মজিদ, মুদি ভাইয়ে যুদিন লেফটিনরও দে, হাল মিম মজিদ। তে ইগুর অইলো কিতা? যে সিয়াসত করইন তারা, সিয়াসতে হায়ওয়ানি, জানুয়ারি সিয়াসত। কেনে? কুকুর চিনইন তো। কইবা, "ই মুল্লারে আর আনতাম না।" গেল বুড়ি আঙ্গুল দেখাইয়ার, গেল একবার। কুকুর, তারে যুদিন আপনে মরা গরু এগুর কান্দাত নিয়া দেইন, ইয়া ছাগলর কান্দাত দেইন, হে শুরু করবো ওগুরে কামড়ানি, নাউজুবিল্লাহ কইয়া শুরু করবো। আচ্ছা, থুড়া বাদে যুদিন আরেকটা কুকুর আয়, মাথা উঠাইয়া অলা চাইবো ইগুর বায়। হালাকে যে ছাগল ইনো মরা, ইগু হে কিতা তার 14 সিঁড়িয়ে একলগে খাইতে পারতা না। হিগু আওয়ার বাদে অলা চাইবো। তার মানে তুই কিতা লাগি নাইলে ইনো? হিগু যুদিন থুড়া আগুয়ায়, হে খাইয়া, খাওয়া থইয়া হগুর বায় গিয়া, হুম, হুম, শুরু করবো। আর দেখে যুদি ইগু খাওয়াত লাগি দেই তো খাওয়া বাদ দিয়া লড়াই লাগাই দেই ইগুর লগে। আল্লায় জানইন ইতা দেখইন নি না, না, আমরা তো দেখি। দুম লড়াই করবো ইগুর লগে, তারা দুইওগে লড়াই কররা। আর ইবায় যুদি ই ছাগল ইগু যুদি আরো দুই কুকুরে আইয়া টানিয়া লইয়া যাইন গি, ই ফিকিরও না, কিন্তু হিগুরে খাইতে দিত না। তে আমরার নেতা অকলর হাল অইগেছে। আমরার হাল কিতা অইগেছে? এতে লাগে অফিসো ই টেকা ইগুন আটকি যাউক, এতে লাগে সরকারে ইনকোয়ারি আবার ফাটাই দেউক, কিন্তু আমার খাওয়া লাগে ইগুন, মাত শেষ। ইখান বুঝে না, খাওয়ার বাদে যে বমি করবে যেগুন, অউ পুরানোগুন বার অই যাইবো, পুরানোগুন বার অই যাইবো। ইলেকশন খালাইয়া তার খালাইছে যেমন লাখান 2001-ও, কেউ চাইও না রে ভাই, কেউরর বায় চাইলে বুঝো লালি ওয়াজ বদলিলে বুঝাললে। আমার বায় চাও, কেউরর বায় চাইও না। ইলেকশন খালাইছে, এ 2001-ও শেষ না নি, তোর পিরিয়ড শেষ অইগেছে, চাইরো শেষ অইগেছে। বাদে দেখো তার গেছে সমন আর কত, 2024-ও আর। বুঝা গেছে এমন খাওয়া দিছে আর কি, সরকারর কর্মচারী যেগুন ইগুনও পরেশান। ফাটাইতে তে কুনখান ফাটাইতাও, সব চাইয়া কইন, 2 লাখ টেকি, 3 লাখ, ইতা নাও, 25 লাখ টেকি ওগু দেও, সুমন দেও তার গেছে। তখন ইগুন রিকভারি করার, নাইলে তোরে জেলো দিলাইমু। অতা হালত আমরার। আর উঠিয়া কইতা সরকারর, ও বাবা, সরকার বরকার, পাবলিকর নামউ সরকার। সরকার কুনু রসগোল্লা না, সরকার কুনু জুলাফি না, ও পাবলিকর নামউ সরকার। আমার রক্ত, আমার গামরে রক্ত, রক্তরে গাম বানাইয়া যে মেহনত করি, ট্যাক্স যে দিয়ার, অতাও তো জমা অর, অতা আমরারে দেওয়া অর, নেতা অকলরে দেওয়া অর, সড়কর কামর লাগি, দুঃখী মানষর কামর লাগি, যার ঘর নাই অউ দিবার লাগি। আল্লার বন্দা, একবার তা ডরায়ও না মানুষটা, আমার যে একদিন মরা লাগবো। খের, আমি মাতো আছলাম। আচ্ছা, বয়ান বাদে এগে উঠিয়া কয়, "হুজুর, আমার চাকরি সাসপেনশনো পড়ি গেছে।" আমি কইলাম, "কেনে?" কইন, "হুজুর, অউ অনো একজন যে মাতিতরা, সুফি সুফিগিরি মাতিতরা, ফ্লাডর সময় আমার বাড়িত আনিয়া চাউল থই দিছইন, আর সরকারে আমার চাকরি খাইলিছে।" আর মাতে বুঝা গেছে, অউ বুঝা যায়, বালা করি তান পাঞ্জাবির খড় চিপিলে বুঝরা নি, ফরিস্তা চাইরো জনে মনে অয় অজু করতে পারবা। না, না, গলত তরিকা। দরকার ফরজ অইগেছে আসামর জমিনো আরেক বদরপুরীর। মাত বুঝরা নি? পাঁচবার না চাইরবার তাইন এমএলএ আছলা, কিন্তু তানর 19 আর 20 অইছে না তানর ফিরাকির মধ্যে, আরো বাড়িছে। আইজও ই বন্দার নাম লওয়ার পরে মানষর চকু থাকিন এমনে পানি বার অয়। তাহতাজুল উম্মাহ ইলা বদরপুরি আখার। আরেকজন বদরপুরীর দরকার। আল্লায় অলা যোগ্য আর অলা মুজাহিদ মানুষ আমরার মাঝখানো পয়দা করিয়া দিতা। জুরে কই আল্লাহুম্মা আমিন। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে যেটা পাত্তর দিছইন, ই পাত্তরো দুইটা কোয়ালিটি আছলো, দুই খুশুসিয়ত। এক নম্বর, পাত্তরো উঠার পরে যেমন লাখান ঘরর কাম অইতো, ঘরর কাম উফরে, পাত্তর ধীরে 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 ইব্রাহিম নবীরে লইয়া উফরে উঠিতো, লিফটর লাখান। এই যে লিফট আছে না, লইয়া উঠে দে, ইব্রাহিম আলাইহিস সালামরে লইয়া অলা উফরে দিয়া উঠিতো। আচ্ছা, তলে কাম যুদিন লাগে, ধীরে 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 পাত্তর ইগু একদম মাটির লগে, জমিনর লগে বরাবর অইযিতো। দুই নম্বর খুশুসিয়ত ইয়া পাত্তরর, যেমন লাখান ডাইন সাইডে কাম শেষ, বাম সাইডে কাম রইছে, লামিয়া পাত্তর নেওয়া লাগতো না, পাত্তর অটোমেটিক গাড়ির লাখান যাইতো, বাম সাইডে যাইতো, হনো বস আবার কাম শুরু করতা। পাত্তরে তানরে লইয়া জাগাও বদলিতো, তলে থাকিন উফরেও যাইতো। এই দুই খুশুসিয়ত আল্লায় দিছইন ই পাত্তর। আর ই পাত্তরো হযরত ইব্রাহিম আলাইহিস সালামর পাওর নিশানি আছে। এখন আর হাজি সাব আর উমরা করনেওয়ালা ভাইয়ন্তরে জিগানির খালি দরকার নাই, সবেউ জানি আমরা, মোবাইলো দেখিয়ার। ইব্রাহিম নবীর পাওর ফাড়া পাত্তরো আছে, দুইও পাওর। ই পাত্তর এখন আল্লার ঘরর এক সাইডে রাখা। সাফা মারওয়ার তাওয়াফ করতেউ যেবায় বারইমু, অউ সাইডে রাখা পাত্তর ইগু। ই জাগারে মাকামে ইব্রাহিম কওয়া অয়। আল্লায় কোরআনো ফরমাইতরা নবীজিরে, "ও নবী, আপনারেও কইয়ার, আপনার উম্মতরেও কইয়ার, "ওয়াত্তাখিযু মিন মাকামি ইব্রাহিমা মুসাল্লা।" ইব্রাহিম আলাইহিস সালামর ফাত্তর যেনো রাখা আছে, তানর ফাওর ফাড়াফ যে ফাত্তরো আছে, অউ ফাত্তরর আশপাশ দুই রাকাত তাওয়াফ করার বাদে নমাজ পড়িও। সুন্নত করি দেওয়া অইছে, নমাজ আদায় করা অয়। আল্লাহ তাআলা ইব্রাহিম আলাইহিস সালামরে মাকামে মাহমুদ দিছইন, মাকামে ইব্রাহিম দিছইন, যে ফাত্তর দিছইন, যে জাগাত রাখছইন, এই জাগার নাম অইলো মাকামে ইব্রাহিম। ইব্রাহিম নবীরে যে মাকাম আল্লায় দিছইন, যে ফাত্তর দিছইন, এই ফাত্তরর নাম আর এই জাগার নাম মাকামে ইব্রাহিম। আল্লার নবীরে যে সময় আল্লায় দেওয়াত আইছইন, ই সময় মাকামে ইব্রাহিম না, এর থাকিন বড় মাকাম আল্লায় নবীজিরে দিছইন, ই মাকামর নাম অইলো মাকামে মাহমুদ। কিতা নাম? মাকামে মাহমুদ। কিয়ামতর দিন সব থাকিন উচা এক মাকাম, মার্তাবা থাকবো, জাগা থাকবো, এই জাগা, এই জাগারে মাকামে মাহমুদ কওয়া অয়, এই জাগাটা নবীজির লাগি। আসা আন ইয়াবআসাকা রাব্বুকা মাকামাম মাহমুদা। ওয়া আলানতা লিদাউদাল হাদিদা, আল্লায় দাউদ আলাইহিস সালামরে লুয়া নরম বানাইয়া দিছইন, আতো তাইন লুয়ারে ফেসাইলাইতা, লম্বা লম্বা লঙ্গর তাইন বানাইতা। আইজকাইলকুর ফৌজি ভাইয়াইন্তে যে আগে আর করে যেখান প্লেট লাগাইন তারা লুহার, এইটার ওপেনিং করনেওয়ালা দাউদ আলাইহিস সালাম আছলা। লম্বা লম্বা লঙ্গর বানাইতা, লঙ্গরর ওপেনিং করনেওয়ালা দাউদ আলাইহিস সালাম আছলা। আতো লুয়ার বাদে লঙ্গর একবারে মমর লাখান নরম অইযাইতো। আমার ভাই অকল, দুস্ত বুজুর্গ অকল, লুহা নরম অইযাওয়া অত বড় কামাল না। কেনে এই লুহা যুদিন আপনে লুহারর কাছে দেইন, হে আগুনির ভট্টিত ডালার বাদে এই লুহা অটোমেটিক নরম অইযায়। আল্লার নবীরে আল্লায় এর থাকিন বড় নেয়ামত আর মুজেজা দিছইন। খন্দকর লড়াইর মধ্যে সাহাবা অকলে গাত কুদিতরা, গাত কুদিতে কুদিতে একটা বড় ফাত্তর আইছে। সাহাবা অকলে বড় শক্তি দিয়া ই ফাত্তরো বাড়ি মারলা, কিন্তুক এই ফাত্তর ভাঙ্গে না, টুটে না। একজন না, দুইজন না, তামাম সাহাবা অকলে পরীক্ষা করলা, কিন্তুক ফাত্তর ইগু ভাঙ্গে না, বহুত বড় ফাত্তর। আল্লার নবীরে যে সময় ইনফরমেশন দেওয়া অইছে, আল্লার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অউ ফাত্তরর কাছাত আইছইন। আইয়া আল্লার নবীয়ে ফাউড়া এখান আতো লইছইন, লইয়া একবারে হালকা হিসাবে আল্লার নবীয়ে অউ ফাত্তরর মধ্যে এই ফাউড়ারে রাখছইন। ফাউড়া রাখার কারণে এই ফাত্তর বালির লাখান রেজা রেজা অইগেছে। দাউদ আলাইহিস সালামরে আল্লায় লুহা নরম করিয়া দিছইন, কিন্তুক আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে অউ জিনিস নরম করিয়া দিছইন, যে জিনিস কুনুদিন আগুনিত নরম অয় না, এই জিনিস অইলো ফাত্তর। হর নবী অকলর খুশুসিয়ত আল্লায় কারে দিছইন? আল্লার নবীরে দিছইন। মুসা আলাইহিস সালামে একদিন কইলা আল্লারে, "ও আল্লাহ, আরিনি আনজুর ইলাইক, একবার আমারে দেখা দেও, আমি চাইয়ার আপনারে নয়ন ভরিয়া দেখতাম।" কে কইছইন? মুসা নবী। কারে কইছইন? আল্লারে। আল্লারে দেখা সম্ভব নি? আল্লায় এক মখলুক বানাইছইন সূর্য, 12টার সময় এক আধ মিনিট উপরে দিয়া চাইবা, চাওয়ার বাদে দেখবা চকুর পাওয়ার কিলা বাড়ে, তলে দিয়া চাইয়া দেখবা। বাড়ে নি? কুছু দেখা যায় না। 18,000 মখলুক বানাইছইন। তে আল্লারে আমরা ই, হ্যাঁ, 100 পাওয়ারি যে বাল্ব আছে, এগুন দি কিলা দেখতাম? অতা যেটা বাল্ব আছে, অতা যুদি নউ ঘরর উপরে দিয়া একটা বন্দর উপরে দিয়া যায় না নি, পাওয়ার বেশি আলা, ভোল্টেজ আলা যেটা, ওয়্যার যেটা আছে, অতাত হুক লাগাইয়া যুদি অতা জ্বালাইন, জ্বলবো নি কুন চাই? এখান লাগানির বাদে আরেক গেছা লাগাইবা নেন, লাগানির আগেও থুড়া ফাইলায় যুদি ঠাস করি ফাটিয়া যাইবো। তে আমার ভাই অকল, দুস্ত বুজুর্গ অকল, মুসা নবীয়ে কই দিছে, একবার দেখতা, মাতার পরে মহব্বত বাড়ি যায় দেখার, না নি? আখতা যুদিন একটা ফোন আইয়, কে? ও কইলা হা, অমুক, যুদিন হেনর আইয়, বুঝরা নি? বারিক গলা আলার, ও মাত কথা যুদিন লাম্বা অইযায়, এখন উঠিয়া কইমু, "একবার দেখা দেও না।" হাইলাকান্দি মকরু এখান হোটেল আছে, ওখানো আইবা, মানে একবার তুমারে দেখমু। তো বুঝা গেছে মাতার পরে দেখবার চাহত অইযায়। আর মুসা নবীয়ে তো ডাইরেক্ট ফোন লাগাই দিতা। মাত বুঝরা নি? Direct phone. হ্যাঁ, হ্যাঁ। কাল্লামাল্লাহু মুসা তাকলিমা। মাত কথা করতা আল্লার লগে, মিস কল মারতা না বখিলর লাখান। ডাইরেক্ট ফোন, আল্লায়ও মাতিতা, মুসা নবীও আল্লার লগে মাতিতা। অউ মাতি মাতি কইলা, "আল্লা, একবার তা দেখা দেও।" আল্লায় কইছইন, "পারতায় না।" এর বাদে কইলা, "না, একবার দেখতাম।" মহব্বত নানি, মহব্বতে বুঝছো নানি, মানষে শান্তি দেয় না। কইলা, "না, দেখতাম।" মায়ায় কইতরা। আচ্ছা, যুদিন দেখতায় চাও, তে তুর পাহাড়ো আইও। সবর সামনে দেখলে বেরাস, একলা দেখা দিমু তুমারে। তুর পাহাড়ো গেছইন। যাওয়ার বাদে কইছইন, "ওবায়দি চাইও, তুমার চকুর দৃষ্টি যুদিন টিকিয়া থাকে, তুমি আল্লা আমারে দেখিলাইবায়। তুমি মুসায় আমি আল্লারে দেখিলাইবায়।" অউ তো টিকটিকি বান্ধিয়া চাইতরা আল্লা দেখতা। ভাই, আমরার যে সিএম সাহাব আছইন, যে সময় তাইন হাইলাকান্দিত আইন, এখান গাড়ি থাকে না, কয় এখান থাকে? আগে দেখবা 2-3 দিন আগে থাকিন কিছু ঘুরাঘুরি করবা, কুচু আছে নি চাইয়া, হ্যাঁ, চাবাচাবি করবা। এক সিএম খালি আসামর, আইবার আগে কত যে চেকিং, কত চেক, কত চেক। আর এর আগে দেখবায় 5-6খান গাড়ি, 10-12খান পুলিশর গাড়ি, কুনুগে মুখ বান্ধিয়া উফরি দিয়া ওলা চাইতরা, হ্যাঁ? হয়রানি। 5-6খান গাড়ি আর এর বাদে ফৌজি, ব্যাটালিয়ন, সব আইতরা। ইস, মাতিবা না ও ভাই সাহেব, ইয়া আল্লাহ। সাহেব, আচ্ছা। আচ্ছা, এর বাদে মুসা আলাইহিস সালাতু ওয়াস সালাম, আচ্ছা, আমি মাতো আসলাম, একজন নেতা আইবার আগে কত যে তেনা অকল আগে আইয়া আজল। তে আল্লাহ তাবারক ওয়া তাআলা ইনো দেখা দিতা মুসা নবীরে, তাইন ওলা অই দিবানি। তানর ব্যাটালিয়ন আল্লায় পাঠাইছইন আগে। আল্লার ব্যাটালিয়ন অইলো আল্লার নূর। অউ নূরর তজল্লি আইছে, যেন কইছইন চাইবার লাগি, অনো আইয়া নূরর তজল্লি পড়ছে, পড়ার বাদে ঠাক করি মুসা নবী তো ডাইরেক্ট খাররা মুসা সাইকা, দাড়াম দি জমিনো গিরিছইন বেহুশ অইয়া। হুশ আবার বাদে কইলা, "মা সাবাকা ইয়া মুসা?" আল্লাহ, ভুল অইগেছে, আর না কইতাম না, আর কইতাম না, ই চকু তো পাওয়ার নাই। কিন্তু ও আল্লায় ফরমাইতরা, নবীজির বাণী, "সাতারাউনা রাব্বাকুম কামা তারাউনাল কামার।" আমি আল্লারে তুমি তাইন সবে দেখবায়। জোরে কইন সুবহানাল্লাহ। যেলা 14 বিরাতর চান দেখো, দেখাত যেলা কুনু অসুবিধা অয় না, আমি আল্লারে দেখতেও কুনু অসুবিধা অইতো না। কানো? জন্নতো। আল্লায় সবরে আল্লার দিদার করাইতা। জোরে কই আল্লাহুম্মা আমিন। মুসা আলাইহিস সালামে তো আল্লারে দেখতে পারলা না, ভিতরে এক তড়প রইগেছে, ভিতরে এক আশা রইগেছে, এক কুড়ন রইগেছে। আল্লার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে সময় তাইফর জমিনো দিনর দাওয়াত লইয়া গেলা, তাইফবাসীরে দিনর দাওয়াত দিলা, একজন বাদশার কাছে গিয়া এখান দিনর চিঠি দিলা ইসলামর দাওয়াতর লাগি। ই বাদশায় আল্লার নবীর চিঠি সবর সামনে ফাড়িলাইলো, ফাড়িলিছে। আরেক বাদশায় কইলো, "এ মুহাম্মদ, হাছা যুদিন তুমি নবী অইয়া থাকো আর মক্কার জমিনো আল্লায়, ইয়া দুনিয়ার উফরে আল্লায় তুমারে ছাড়া আর কেউররে পাইলা না নি?" 3 নম্বর ইগে কইছে, "ই মুহাম্মদর লগে তো আমি মাত কথা করতাম না।" আল্লার নবী বড় মায়ুস অইয়া তাইফর দেশ থাকিন ঘুরিয়া আইতরা। মক্কার লিডার অকলে আল্লার নবীর ঘরে, মক্কার যেতা, তাইফ থাকিন বড় নাউম্মিদ অইয়া নবীজি ঘুরিয়া আইতরা। তাইফবাসী ইয়া তাইফর লিডার অকলে আল্লার নবীর ঘরে তাইফর নওজোয়ান অকল লাগাই দিলা। পাত্থর লইয়া আল্লার নবীর শরীলো আঘাত শুরু করি দিলা। আল্লার নবীর পানি আখির মধ্যে দেখি দেখি ইটা মারতা, আল্লার নবী জাগাত বই যাইতা। নবীজির শরীলো, আল্লার নবীর শরীলো পাত্থর দিয়া ইটাইছে। আস্তা শরীল নবীজির লহুলাহান অইগেছে রক্তয়। আল্লার নবীর পালক ফুয়ায় আল্লার নবীরে সিনার মধ্যে লইয়া দৌড়াই দৌড়াই এক বাগানর ভিতরে হামাইছইন। বাগানর ভিতরে একটা দুশমন বই রইছে আল্লার নবীরে মারবার লাগি। আল্লার নবীর এই চেহারা দেখিয়া, এই হালত দেখিয়া যে দুশমনে নবীরে মারবার লাগি বই রইছে, তার ভিতরেও দয়া আইগেলো, মায়া আইগেলো, হে আর মারছে না। আল্লার নবীয়ে তানর ছেলে, বানাইল ছেলে, লে পালক ছেলের রানর উফরে মাথা রাখিয়া যে সময় ঘুমাইলা, সাত আসমানর ফরিস্তা অকলে কান্দিতরা, আয় আল্লাহ, যারে তুমি সাইয়্যিদুল মুরসালিন বানাইছো, সারো জাহানর রহমাতুল্লিল আলামিন বানাইছো, তানর আস্তা শরীর রক্তয় লাল বানাইলাইছইন তাইফবাসী। জিবরাইল জলদি আইছইন, আইয়া কইছইন, পাহাড়র ফরিস্তা অকল লইয়া আইয়া আল্লার নবীরে কইতরা, "مر لي يا محمد أن أطبق عليهم الخشبتين।" এ নবী, একবার তা অর্ডার দেও, আমি কিতা করমু, দুইও পাহাড়র মাঝখানো হারাইয়া ইতারে তাইফর মানষরে গাজর আর মুলির লাখান একবারে ধ্বংস করি দিমু। এই তাইফর জমিনো আল্লার নবীয়ে কষ্ট পাওয়ার কারণে, দুখ পাওয়ার কারণে, নবীজির দিল টুটার কারণে আল্লার নবীরে সান্ত্বনা দিবার লাগি আল্লায় দুনিয়াত কুচ্ছু দিছইন না, বলকি আল্লায় নবীজিরে তানর কাছে ডাকাইলাইছইন। একদিন রাইত জিবরাইল আইলা, উম্মে হানির ঘরো আল্লার নবী আরাম ফরমাইতরা, অন তাকিন জিবরাইলে আল্লার নবীরে মক্কাত তাকিন খানো ফলস্তিনর জমিনো লইয়া গেছইন। যে জমিনর মুসলমান অকলে আইজ মউত আর জিন্দেগির লগে লড়াই কররা। স্যালুট, সালাম দিবার জানে কয় তারার ইমানরে। আর ইতার তাকিন আমরা প্রেরণা লইতাম। ফলস্তিনর মা বইন অকল রাইত ঘুমাইন যে সময় বুরকা ফিন্দিয়া, নেকাব ফিন্দিয়া তারা রাইত ঘুমাইন, তারারে সাংবাদিকে জিগার করলো, "ই নেকাব ফিন্দিয়া কেনে ঘুমাও? রাইত ঘুমাইতে সময় তো মানষে বুরকা, নেকাব উকাব খুলিলাইন, আপনেইন্তে ইতা ফিন্দিয়া ঘুমাও কেনে?" অউ সময় জবাব দিছইন, "কইতে পারি না কুন সময় ইসরাইলে তারার বোম ছাড়বা, আমরা যে বিল্ডিংও থাকমু, ই বিল্ডিং যুদিন জমিবুস অই যায়, আর আমরা যুদিন মারা যাই, আর বিল্ডিংর তল তাকিন যে সময় বার করবা, ই সময় তো আমরার শরীলো কাপড় থাকতো না। আমরা মউত আতো লইয়া, গলাত লইয়া আমরা ঘুমাই, আমরা নেকাব আর বুরকা ফিন্দিয়া ঘুমাই, তাকে যুদিন খুদা না খাস্তা আমরা শহীদ অই যাই, আমরার লাশ মালবার ভিতরে তাকিন যে সময় বার করা অইবো, কুনু শরীলর অঙ্গ বেগানা অকলে দেখতা না।" আর আইজ আমি আমার ফুড়ি, আমার বিবি, আমার বাতিজি কাপড় ফিন্দাই, কিন্তু এর বাদেও বুঝা যায় কাপড় নাই, কাপড় নাই। আল্লার নবীয়ে ফরমাইতরা, দুনিয়াত কিছু কাপড় ফিন্নেওয়ালা আল্লায় কিয়ামতর দিন উলঙ্গ বানাইয়া উঠাইবা। কুনগুরো? যেগুরোর কাপড়ে ভিতর দেখা যাইতো, কাপড় আছে নি না না, দুইওটা সমান অই যাইতো, এগুরোরে আল্লায় কিয়ামতর দিন আনা কাপড়ে উঠাইবা। আল্লার নবীরে যে সময় খানো ফলস্তিন লইয়া দেওয়া অইলো, মসজিদে আকসা, মসজিদে আকসার চাইরোবায় খুদা অই গেছে তলে দিয়া। ইহুদি অকলর প্ল্যান, কুন সময় ডাইনামাইট মারিয়া মসজিদে আকসারে তারা ধ্বংস করতা, অউ প্ল্যান তারার। আল্লায় আরেক সালাহুদ্দিন আইয়ুবী ফলস্তিনর জমিনো পয়দা করিয়া দেউক্কা। জোরে কইন আল্লাহুম্মা আমিন। যে সালাহুদ্দিন আইয়ুবী ইহুদির জাবড়াত তাকিন মসজিদে আকসারে ছিনিয়া মুসলমানর আতো দিছলা। খবর পাইছইন তাইন আখতা মসজিদে আকসা ইহুদি অকলে ধ্বংস করিলাইতা, জাহাজে কিতা সামান আর অস্ত্র আর যেলা ইহুদি সেনাবাহিনী এখন খানো সমুদ্রর চাইরোবায় বই রইছইন, অইন্য দেশ তাকিন অস্ত্র আইতে পারে না যেলা। সাপ্লাই যেলা অয় না অইন্য দেশ তাকিন। অলা সালাহুদ্দিন আইয়ুবে খবর পাইলা, অইন্য দেশর ইহুদি অকলে সামান ফাটাইতরা ফলস্তিনর মুসলমানরে ধ্বংস করবার লাগি, মসজিদে আকসারে শহীদ করবার লাগি। চেহারার মধ্যে পরেশানি। এক বুজুর্গে দেখিয়া কইলা, "সালাহুদ্দিন, তুমার চেহারার মধ্যে আলো দেখি না, কিতা ব্যাপার? বড় টেনশন।" কইলা, "হুজুর, খবর পাইছি, সমুদ্রর হউ কুনাত তাকিন তারা অস্ত্র আনরা, ফলস্তিনর মুসলমান, গাজ্জার মুসলমান, হামাসর মুসলমান, আগে ই নাম আছলো না, ইতারে ধ্বংস করবার লাগি।" বুজুর্গে কইছলা, "বেটা, دعا تو کرنا، میں بھی کروں گا، اللہ کی مدد آئے گی انشاءاللہ۔" তুমিও দোয়া করিও, আমিও দোয়া করমু, আল্লার মদদ আইবো। অত বুজুর্গে কইয়া গেছইন গি, সালাহুদ্দিন আইয়ুবিয়ে কান দিয়া শুনিয়া দিলো বুয়াই দিছে। لما غارت النجوم, তারা যে সময় নাই অইগেছে, আন্দাইর অইগেছে, وأرخى الليل سدولا, রাইতে যে সময় তার কালা পর্দা লটকাই দিছে, আন্দাইর রাইত, আর দেখা যায় না। تقدم إلى المسجد, ফলস্তিনর মসজিদ, মসজিদে আকসার দিকেদি ধীরে ধীরে বাড়া শুরু করছে। فدخل, দাখিল অইছইন, মুসাল্লা বিছাইছইন। وبسط المصلى, মুসাল্লা বিছাইছইন, নামাজ পড়ছইন, ركع، سجد وسلم عن يمينه وشماله، ডাইনে বাইনে বামে সালাম ফিরাইয়া, رفع يديه إلى السماء، আসমানর দিকে দি আত উঠাইছইন, যেটারে আমরা দোয়া কই। আর কওয়া শুরু করছইন আল্লারে, হায় রে কওয়া, আয় আল্লাহ, আইজ আমি এক গুনেগার যুদিন থাকতে মওলা, আমরার সামনে থাকিন মসজিদে আকসারে ইহুদির হাতো মসজিদে আকসারে শহীদ করিলাইন, মুসলমানরে যুদিন শহীদ করিলাইন মওলা, এর চেয়ে কমবখত আর এর চেয়ে বদনসিব মনে হয় অইতাম না। ও আল্লাহ, তুমি তুমার ঘরর হেফাজত ফরমাও, যে ঘররে মওলা আদম থাকিন লইয়া মুহাম্মদুর রাসূলুল্লাহ সব নবী অকলে কিবলা বানাইছইন। আর কইয়া শুরু করছইন কান্দা। দুইও চউখর বান টুটি গেছে। অউ হারর কান্দা সালাহুদ্দিন আইয়ুবিয়ে। হি বুজুর্গে কইছলা নানি, "সালাহুদ্দিন, তুমিও দোয়া করিও, আমিও দোয়া করমু।" আধা রাইত হেইনও আইতরা মসজিদো। আইয়া দেখইন মসজিদো আউ আউ ডাকাইয়া কান্দেওয়ালা। থুড়া আগে বাড়িছইন, কান পাতিয়া হুনলা, দেখলা আর কেউ না। ফলস্তিনর জওয়ান হযরত সালাহুদ্দিন আইয়ুবি সজদার মধ্যে পড়িয়া, কুনু সময় রুকুর মধ্যে, কুনু সময় আত উঠাইয়া, আউ আউ ডাকিয়া মসজিদে আকসার লাগি কান্দিতরা, ফলস্তিনর মুসলমানর লাগি কান্দিতরা। আল্লাহ, ইহুদির চুঙ্গল থাকিন, ইহুদির হাত থাকিন মওলা, ফলস্তিন আর ফলস্তিনর মুসলমানর হেফাজত ফরমাও। বুজুর্গয়ে হযরত সালাহুদ্দিন আইয়ুবির কান্দা দেখিয়া তাইন আর মসজিদো রইছইন না, দবে পাও তাইন বাড়িত গেছইনগি। বাড়িত গেছইনগি। সকালে যে সময় মুলাকাত অয়, হযরত সালাহুদ্দিন আইয়ুবির চেহারার মধ্যে নূরর আলো, দীপ দীপ করের চেহারায়। বুজুর্গে জিগার করলা, "ও সালাহুদ্দিন আইয়ুবি, দিনো দেখলাম তুমার চেহারা বড় মুলায়ম, তুমার চেহারার মধ্যে নূর আলো দেখছি না, এখন তুমার চেহারায় এক রাইত যাবার বাদে সকালে তুমার চেহারায় নূরে কিতা লাগিন দীপ দীপ করে?" অউ সময় কইলা সালাহুদ্দিন আইয়ুবিয়ে, "ও বুজুর্গ, আমি অউ সকাল খবর পাইছি, সকাল সকাল এই যে জাহাজ দিয়া, নৌকা দিয়া, যে দুই নৌকা ভরিয়া অস্ত্র লইয়া যেতা ইহুদি অকল আইতরা, সমুদ্রর মাঝখানো পানি বেওফাই করিয়া, সমুদ্রর মাঝখানো মৌজর থাপেড়র ভিতরে হামাইয়া, আল্লাহ তাবারক ওয়া তাআলায় মৌজর ভিতরে তারারে একদম চুর চুর গাজর মুলির লাখান টুকরা টুকরা বানাই দিছইন। জাহাজও ডুবিছে, মানুও ডুবিছইন, অস্ত্রও ডুবি গেছে।" অউ সময় বুজুর্গে কইছইন, "সালাহুদ্দিন আইয়ুবি, সমুদ্রর মাঝখানো, হ্যাঁ, পানির মৌজর ভিতরে দুইওখান নৌকা ডুবিছে না। রব্বে কাবার কসম, মসজিদে আকসার ভিতরে রাইতকুর তনহাইত যে কান্দিছত আর তোর দুইও সাগর থাকিন যে পানি বাবাইছত, আল্লায় অউ সাগরর তোর চকুর পানিত দুইওখান নৌকারে আর অস্ত্ররে ডুবাই দিছইন।" সুবহানাল্লাহ। আইজ তো উম্মতর জওয়ান অকল, রাইতকুর তনহাই যুদিন মুসাল্লা বিছাইয়া যুদিন বিজানি জানিলাইতা, আমার ইয়াকিন আল্লার মদত ফলস্তিনর জমিনো আইগেলো অনে। আমার গুনার কারণে, আপনার গুনার কারণে আইজ আল্লা আমরার উপরে নারাজ অইগেছে। যুদিন ই আল্লায় মুসারে বাঁচাইতে পারইন ফেরাউন থাকিন, যুদিন ই আল্লায় ইব্রাহিমরে বাঁচাইতে পারইন নমরুদ থাকিন, যে আল্লায় মুসারে বাঁচাইতে পারইন কারুন থাকিন, যুদিন ই আল্লায় ইউনুসরে বাঁচাইতে পারইন মাছর পেট থাকিন, যুদিন আল্লায় ইউসুফরে কুয়ার ভিতরে থাকিন যুদিন বাঁচাইতে পারইন, তে ই আল্লায় তানর হাবিব, তানর দোস্ত, মদিনার কমলিওয়ালার উম্মতরে ইলা ছাড়তা না, বেয়ার ও মদদগার। ظهر الفساد في البر والبحر، জমিনর উপর, জমিনর ভিতর, খুশকি আর তরিরে আমরা গুনা দিয়া, করাপশন দিয়া ভরাই লইছি। বেয়াদবি মাফ করবা, বড় হিম্মত করি কইয়ার। আইজ রাইত 9টা বাজার পরে আইজকুর যুবক, আইজকুর মুরব্বি, আইজকুর, হ্যাঁ, বালা মানুষ, ইয়াকিন মানইন, রাইত 10টা 9টা অওয়ার বাদে 80% আমরা মুসলমান গুনার মধ্যে লিপ্ত থাকি। 80% মুসলমান। কুলাঙ্গার যেগুরু আছইন, রোডর সাইডে গুনার মধ্যে মুবতালা থাকইন। আমার লাখান যেগুরু, হ্যাঁ, থুড়া নামি দামি, আর সমাজো কিছু দাম আছে, দরজা আর ঘরর দরওয়াজা বন্ধ করিয়া, ইয়াকিন মানইন, গুনার মধ্যে আমরা লিপ্ত থাকি মোবাইল দিয়া। ই সময় আল্লার রহমত আইতো, আল্লার মেহেরবানি আইতো। কত নওজওয়ান রাইতকুর তনহাইর মধ্যে ঘুমাইতরা, কিন্তু তারার সাইডে মোবাইলো গান চলের। ও ভাইরে, ই সময় যুদিন তোর মউত অইযাইতো, ই সময় যুদিন আজরাইলে তোর জান যুদিন লইয়া যাইতাগি, কিয়ামতর দিন তো তুই গান বাজনা শুননেওয়ালা বানাই আল্লায় তোরে উঠাইলাও না। ডেইলি আল্লায় তুমারে আমারে মউত দিতরা, এর বাদেও আমার হায়া আর না। আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমি মাতো আসলাম, হজরত মুসা আলাইহিস সালামে আল্লারে দেখতে পারছইন না, বড় পরেশান। আর আল্লার নবীয়ে কষ্ট পাওয়ার বাদে আল্লায় মক্কাত থাকিন তানরে বায়তুল মকদিস নিছইন। দেখইন তামাম নবী অকলর সফ, সফবন্দি সবর। ইমাম নাই, নমাজ পড়াইতা কে? হজরত জিব্রাইলে নবীজির আত ধরিয়া ইমামতির লাগি দিলাইলা। আল্লার নবীয়ে তামাম নবী অকলর ইমামতি করানির বাদে আল্লার নবীর লাগি স্পেশাল এখান গাড়ি আনা অইছে, ফ্লাইট আনা অইছে, যে ফ্লাইটর নাম আছলো বুররাক। আমরা ভাষায় কইন বুরাক। বুররাক আনা অইছে, নবীজিরে বুয়ানি অইছে, জিব্রাইলে ড্রাইভ করছে, 1 নম্বর আসমানো দেওয়া অইছে, গিয়া মুলাকাত অইছে আদম আলাইহিস সালামর লগে। 2 নম্বর আসমানো মুলাকাত অয় হজরত ঈসা আলাইহিস সালাম আর হজরত ইয়াহইয়া আলাইহিস সালামর লগে। 3 নম্বর আসমানো নবীজি যাইন, ইনো মুলাকাত অয় ইউসুফ নবীর লগে। 4 নম্বরো মুলাকাত অয় হজরত ইদ্রিসর লগে। 5 নম্বরো মুলাকাত অয় হারুনর লগে। 6 নম্বরো মুলাকাত অয় মুসার লগে। 7 নম্বরো মুলাকাত অয় হজরত ইব্রাহিমর লগে, আলাইহিমুস সালাওয়াত ওয়াত তাসলিমাত। এরপরে আগে সফর, আগে যে সময় সফর অয়, যাওয়ার পরে সিদরাতুল মুনতাহাত যাওয়া অয়। ইনো যাওয়ার পরে জিব্রাইলেও কইন, "আর আমি না, আপনে যাউক্কা।" আল্লার নবী একলা ছুটইন আল্লার লগে দিদার সাক্ষাৎ করার লাগি। আর আল্লায়ও কইছইন, "ও মুহাম্মদ, আমার দুস তাইফো বড় কষ্ট অইছে, এই কষ্ট আমি দুনিয়াত রইয়া না, আমার কাছে আনিয়া তুমারে শেষ করমু, আমি তুমারে শান্তি দিমু, আরাম দিমু।" আল্লাহ তাবারক ওয়া তাআলার রসুল গেলা উফরে, কাবা কাউসাইনি আও আদনা, দুই তীর ইয়া দুই তীর থাকিন আরো কম। আল্লাহ, ও নবীজি, জোরে কইন আল্লাহু আকবার। অত মাত কথা শুরু অইগেছে। আল্লার নবী এক ফারা গিফট দিছইন, আত্তাহিয়াত। আল্লাহ তাআলায় এক ফারা গিফট দিছইন নবীজিরে। সাক্ষাৎ অওয়ার পরে জন্নত দেখানি অইছে, জাহান্নম দেখানি অইছে, সব কিছু অওয়ার পরে প্রটোকল দেওয়া অইছে নবীজিরে সাতো আসমানো। এরপরে আল্লার নবী ধীরে ধীরে খানো আইতরা, আইতরা যে বাড়িত আইতা, মক্কাত আইতা, আইতে সময় 6 নম্বর আসমানো আটকাই দিছইন তানরে। কে? কইন না? মুসা নবীয়ে। কইলা, "কিতা হাদিয়া দিলা?" কইলা, "এক ফারা দিছো।" কইলা, "আপনার উম্মতরে কিতা দিছো?" কইলা, "50 রাকাত নমাজ দিছো।" আচ্ছা। কইলা, "ইয়া রাসূলুল্লাহ, আমার ইগুইন তো দুই রাকাত পড়তা না, তুমার ইগুইন তো কিলা পড়বা? থুড়া কম করাইন গিয়া যাইন।" আল্লার নবী গেলা, আবার আল্লার লগে মাত কথা অইছে, দেখা দেখি অইছে, আরো পাঁচ রাকাত কম অইছে। আইছইন ঘুরিয়া, কইলা, "কতখান কম?" কইলা, "পাঁচ।" "45, পারতা নায় গুনতে, আবার যাইন।" অলা নয়বার পাঠাইছে। কয়বার? পাঁচ নয় গুণ 45, সুজা হিসাব। এর বাদে নবীজি আর গেছইন না। আর আল্লায়ও 45ও কই দিছইন, "ও মুহাম্মদ, তুমার উম্মতে যুদিন অউ পাঁচ রাকাত পড়ইন, পাঁচ ওয়াক্তর নমাজ যুদিন পড়ইন, তে কিতা? আল্লায় 50 ওয়াক্তর নমাজর সওয়াব দিবা।" সুবহানাল্লাহ। 50 ওয়াক্তর নমাজর সওয়াব দিবা। সওয়াল অয়, ই খালি মুসা নবীয়ে কেনে পাঠাইন? ইনো তো আসমানো তো আদমও আছলা, ইনো ইব্রাহিমও আছলা, ঈসাও আছলা, ইদ্রিসও আছলা, হারুনও আছলা, ইয়াহিয়াও আছলা, হ্যাঁ, ইউসুফও আছলা। অইন্য কেউ পাঠাইতরা না, খালি পাঠাইতরা কে? মুসা আলাইহিস সালাম। একটা কোয়েশ্চন বনে না নি না? উলামা অকলে জবাব দেইন, কেনে অউ হিবায় যে তাইন আল্লারে কইছলা না নি একবার দেখা দেও, পারছইন না দেখতে, আরো বেহুশ অইয়া পড়ছে। অউ তাইনও কইলাইছইন, চলো আমার নয়ন দিয়া আল্লারে তো দেখছি না, মোহাম্মদে তো তানর নয়ন দিয়া দেখি আইছইন। জোরে কইন সুবহানাল্লাহ। তে যে নয়ন দিয়া আল্লারে দেখা অইছে, কমাজ কম অউ নয়ন তো আমি বারবার দেখি না, সুবহানাল্লাহ। অতার লাগি বারবার দেখার লাগি পাঠাইছইন, আর বাহানা নমাজ কম করানি। আল্লায় করোড় হা করোড় রহমত দেউক্কা হজরত মুসা আলাইহিস সালামর উপরে, তানর কম করানির কারণে তো পাঁচ অইয়া আজিজ। 50 যুদিন অইতো, কিতা অইতো আছলো 50? তে মুসা আলাইহিস সালামে মাঙ্গিছইন দেখবার লাগি, আল্লায় দিদার করছইন না, দেখা দিছইন না। আর নবীজিরে দেখাইবার লাগি খান থাকিন, মক্কাত থাকিন ডাইরেক্ট লইয়া গেছইন। দুরূদ শরীফ পড়ইন, সাল্লাল্লাহু আলা। আসহাবিহি ওয়াসাল্লাম। বইন, বইন, ভাই অকল, থোড়া বইন। অইবো ইনশাআল্লাহ, কাম আছে তারার কিতা। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. তাই মাতো আছলাম, যত নবী অকল, তারারে আল্লায় যত নিয়ামত দিছইন, ইতা সব নিয়ামতর নিচোড় আল্লায় কারে দিছইন? আমরার নবীরে দিছইন। আমরার নবীর শরীলর গাম নানি, শরীলর এক ফুটা গাম, এই দুনিয়া আর দুনিয়ার যত নিয়ামত আছে, সোনা, রূপা, ধন, দৌলত, টেকা, পয়সা, সারা দুনিয়াত কিয়ামত পর্যন্ত যত ধন দৌলত আইবো, ইয়া আছে, আল্লার নবীর শরীলর এক ফুটা গামরও বরাবর না। কউক্কা সুবহানাল্লাহ। অত দাম আল্লার কাছে, অত দাম আল্লার কাছে। এক ফুটা গামর বরাবর না, কিয়ামত পর্যন্ত যত ধন দুনিয়াত আইবো আল্লার নবীর। কিন্তু অউ নবীজিরে মক্কার জমিনো যে সময় আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নবুয়তর এলান করছইন না, আবো নবী বনছইন না, আল্লার নবীরে মক্কাবাসীয়ে আমিন কইতা, সাদিক কইতা, সত্যবাদ কইতা, আমানতদার কইতা। আল্লার নবীয়ে যে সময় নবুয়তর আর ইসলামর প্রচার শুরু করলা, আল্লার নবীরে পাত্থর দি ইটানি শুরু করলা, আল্লার নবীর লাগি গাত খুদা শুরু করলা, বিল্ডিংর উপরে থাকিন বড় বড় পাত্থর দিয়া নবীজিরে মারবার প্ল্যান বানানি শুরু করলা। আল্লার ঘরর সামনে নবীজিয়ে সজদা করতা। আবু জেহেল, আবু লাহাব, উতবা, শাইবা, অতায় উটর যে বড় আছে, বড় আনি আল্লার নবীর মাথাত রাখি দিতা। উটর যে আত আছে, উজড়ি, আল্লার নবীর মাথাত রাখি দিতা। একদিন খালি যুদিন বাড়িত থাকে, গাড়া অয় না, বাড়ির মানুষ টিকা মুশকিল। 2 দিন, 3 দিনকুর ফসা গন্ধ বড়তা নবীজির মাথাত আনি রাখি দিতা। আম্মা ফাতিমা রাজিয়াল্লাহু আনহা দৌড়াই দৌড়াই আইতা, আইয়া অতা হরাইতা। যে নবীর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আরো থুড়া আগেদি আমরা যাই, একটা লড়াই আয়, ওহুদর লড়াই। ই লড়াইত আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জখমি করা অয়। এক দুশমনে আল্লার নবীর কপালো ইটা মারে, কপাল ফাটাইলা, আস্তা শরীল, মাথা, এর বাদে দাড়ি মুবারক ভরি যায়, রক্তয় ভিজি যায়। আরেক দুশমনে আল্লার নবীর উপরে হামলা করে তলোয়ার দিয়া, আটকানি অই যায়, এই যেখান প্লেট আছে আটকানির ওখান দিয়া, তেলে প্লেটর লুয়ার টুকরা ভাঙ্গিয়া আল্লার নবীর অবায়দি হামায়, গালে দিয়া। হামানির কারণে আস্তা চেহারা আল্লার নবীর রক্তয় লাল অই যায়, দাড়ি মুবারক থাকিন ফুটা ফুটা অইয়া পড়ে। অউ সময় এক সাহাবিয়ে চাইছলা, অউ যে লুয়ার টুকরা হামাইছে, অউ টুকরা বার করতা। তাইন বার করাত লাগইন, দাঁত দিয়া বার করইন, কামড় মারি বার করতা চাইছলা। যে সাহাবিয়ে বার করাত লাগছইন, তানর দাঁতও ভাঙ্গি গেছে। আরেক দুশমন আয়, আল্লার নবীর কিনারো খাড়া অই যায়, থুড়া দূরে। আল্লার নবীয়ে তার বায় চাইন, অলা, ইগু কে রে বা? চাইতেউ বড় এক পাত্থর লইয়া আল্লার নবীর মুখো মারে ইটা, মুখো ইটা মারে। ইটা মারার বাদে আল্লার নবীর অউ যে আগর চাইরটা, কাসারাত রুবাইয়াতু রাসূলিল্লাহ, আল্লার নবীর আগর চাইরটা দাঁত ভাঙ্গি যায়, এক দুইটা না, চাইরটা। মাথাত, কপালো, চেহারাত, মুখো একলগে নবীজির উপরে হামলা অয়, বেহুশ অইয়া পড়ি দেইন আল্লার নবী। হুশ অয়। অওয়ার বাদে সাহাবা অকলে কইন, "ইয়া রাসূলুল্লাহ, আর বাড়ছাইবা না, এখন বদদুয়া দি দেইন।" আমরা অইলে কিতা করলাম অনো? আমরা অইলে কইন, "বউত অইগেছে, আর বাড়ছাওয়া নাই তুমারে, কাম শেষ তুমার।" সাহাবা অকলে অলা কইছইন, "ইয়া রাসূলুল্লাহ, কার বাড়ছাইতরা আপনে? আপনার কপাল ইতায় শহীদ করছইন, আপনার গালরে শহীদ করছইন, আপনার দাঁতরে শহীদ করছইন, আবো বাড়ছাইতরা? ফাদউ আলাইহিম, বদদুয়া করইন আপনে।" আল্লার নবী উঠিছইন, উঠিয়া কইছইন, "না, না, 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 আমি বদদুয়া করবার লাগি দুনিয়াত আইছি না, বদদুয়া করবার লাগি না।" বাস আল্লার নবী অখান কইছইন, "কাইফা ইউফলিহু কওম শাজ্জা নাবিয়াহু।" ইগুরো মানুষ কিলা কামিয়াব অইবা, যেগুরো মানষে তারার নবীরে মাররা? অউ শয়তান মাতিছে। খন্দকর ময়দান, তাইফর ময়দানো নবীরে কত সাতানি অইছে, আমি থুড়া আগে কইছি। দুইওজনে ফিরিস্তা, পাহাড়র দুইওজন আইছইন, জিব্রাইল লগে আইয়া কইছইন, "একবার অর্ডার দেও, দেখো কিলা শেষ করি।" আল্লার নবী লগালগ বই গেছইন, হুতনো আছলা। রক্ত মাখা শরীর লইয়া নবী বইছইন, বইয়া কইতরা, "আহা, কাল্লা, না, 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 মারিও না। ইন্নাহুম কওমি, ইতা আমার মানুষ।" কারে কইতরা? যেতায় ফাত্তর দিয়া ইটাইয়া বেহুশ বানাইতরা, অতারে কইতরা, "আমার মানুষ।" ইতায় বুঝরা না। লা ইয়ালামুন, ইতায় বুঝরা না। বুঝবা একদিন। আল্লায় অতার থাকিন দেখবায়, অলা মানু, অলা জওয়ান অকল দিবা, যেতায় একদিন আল্লারে চিনবা, আমারে চিনবা। ইতারে মারিও না। খন্দকর ময়দানো, আচ্ছা, তাইফর ময়দানো অত কিছু নবীর উপরে জুলম সিতম অয়, নবীয়ে বদদুয়া করইন না। এর বাদে উহুদর ময়দানো নবী বেহুশ অইন, বদদুয়া করইন না, দোয়া দিতরা। এই নবীজি, যে নবীজির শরীলর এক ফুটা ঘাম আমি কইছলাম, আমি কইয়ার না, নবীজির মোহাব্বত ইমানর আলামত। আপনার ভিতরে নবীর মোহাব্বত নাই, আপনার ভিতরে ইমান নাই। নবীজিয়ে ফরমাইতরা, "ওয়াল্লাযী নাফসি বিয়াদিহি", অউ জাতর কসম খাইয়া কইয়ার, যে জাতর কবজায় কুদরতো আমার জান, "লা ইউমিনু আহাদুকুম", তুমিতাইন কেউ মুসলমান বনতায় পারতায় না, "হাত্তা আকুনা আহাব্বা ইলাইহি মিন ওয়ালিদিহি ওয়া ওয়ালাদিহি ওয়ান নাসি আজমাইন", ইহা তক কি আমি মুহাম্মদ নবী তুমাতান কাছে, তুমাতান আওলাদ, তুমাতান মা বাপ আর সব মানুষ থাকিন আমি পিয়ারা যতবিলে বনছি না। ইমানর আলামত আল্লার নবীর লগে মোহাব্বত। অউ নবীজিয়ে তান দাঁতরে শহীদ কররা, চেহারারে শহীদ কররা, শরীল থাকিন রক্ত বার কররা। কিতা লাগিন? কুন কারণে? দিনর কারণে। কুন কারণে? দিনর কারণে, ইসলামর কারণে। কুন ইসলাম? যে ইসলামর সুন্নত, ওয়াজিবাত, ফরাইজর জানাজা আমার ঘর থাকিন বারর। অউ ইসলামর কারণে, অউ ইমানর কারণে, অউ দিনর কারণে আল্লার নবীয়ে দাঁত শহীদ কররা, নবীর চেহারাত থাকিন রক্ত বারর, নবীজির শরীল থাকিন রক্ত বারর, নবীজি বেহুশ অইতরা। অউ দিন আইজ আমার বাড়িত আর আপনার বাড়িত মুর্দা বনি গেছে। নবীজি কতটুক করছইন ই দিনর খাতিরে, তান কওমরে বদদুয়া দিছইন না। আইন খন্দকর ময়দানো গাত খুদা চলের, গাতত খুদা অইগেছে, দুশমন হামাইতে পারইন না, গাতো পড়ি যাইন, মদিনার ভিতরে হামাইতে পাররা না। আখতা ধরি দুশমন অকলে এমন তীর চালানি শুরু করলা, সাহাবা অকলে ফেস করা শুরু করলা। এই সময় বাক্কা লম্বা অইগেছে, ইহা তক কে আসরর ওয়াক্ত গেছে গিয়া। আসরর ওয়াক্ত গেছে গি, সুরজ ডুবি গেছে। সুরজ যে সময় ডুবি গেছে, লড়াই শেষ অইছে। শেষ অওয়ার বাদে সাহাবা অকলে কইলা, "ইয়া রাসূলুল্লাহ, সূর্য তো ডুবি গেছে, আসরর ওয়াক্ত গেছে গিয়া।" আল্লার নবী মাথা তলে দিয়া আছলো, মাথা উফরে দিয়া উঠাইছে, উঠাইয়া একটা ঠান্ডা শ্বাস লইছে। অউ শ্বাস লইয়া আল্লার নবীয়ে আঙ্গুল দিয়া ইশারা করছে, তানর এগেইনস্ট পার্টি দুশমন অকলর দিকেদি, মুশরিকিন অকলর দিকেদি দেখিয়া ইশারা দিয়া কইলা, "قد ملأ الله بيوتهم وقبورهم أو أجوافهم।" نارا। আল্লায় এই দুশমন আর এই মুশরিকিন অকলর পেট আর তারার কবর আল্লায় আগুইন দিয়া ভরিয়া দেউক্কা। ইয়া তারার ঘরর ভিতরে আল্লায় আগুইন লাগাই দেউক্কা। কেন? عبسونا عن الصلاة। এই গুরুয়ে আমরারে নমাজ থাকি নাই রুকিছইন, নমাজ পড়তে দিছইন না। আল্লার নবীয়ে তাইফর ময়দানো মাইর খাইতে খাইতে বেহুশ অইতরা। আল্লার নবী উহুদর ময়দানো মাইর খাইয়া চাইরটা দাঁতরে শহীদ করছইন, কিন্তুক আল্লার নবীয়ে না তাইফবাসীরে না উহুদবাসীরে বদদুয়া দিছইন। খন্দকর ময়দানো লড়াই করার কারণে নমাজ যে সময় ছুটি গেছে, আল্লার নবীয়ে নির্ধারিত করিয়া আঙ্গুল দি চেহারা দিয়া ইশারা করিয়া আল্লার নবীয়ে কইছইন, "এই গুরুর উপরে আল্লার গজব পড়ুক, কেনে এই গুরুর কারণে আইজ নমাজ ছুটের।" তে বুঝা গেছে নমাজ আর দিন আল্লার নবীর কাছে তানর দাঁত, তানর চেহারা, তানর রক্ত সব থাকি উত্তম। আইজ নমাজ আমরার কাছে নাই, আইজ টোটালি নাই অই যার। এখন যুদিন আমার ভাই অউ গিলাস, যে বাড়ির গিলাস, এই বাড়িত যুদিন কুনু মানষে ইয়া কুনু সদস্য এই গিলাস ভাঙ্গিলাইন যুদিন অলা মারিয়া, বাড়ির মানুষ গরম অই যাইবা। মাত বুঝরা নি কিতা কইয়ার? গরম অই যাইবা। নয়া কইনায় যুদিন ভাঙ্গে, হউরে এক বায়, হড়িয়ে এক বায়, আর ইবায়দি বেটায় আর এক বায়, সব গরম অই যাইবা। দেখোস না নি, অত হসুবার লাখান কাম করস দেখি, এগু ভাঙ্গিলাইলে। হউরেও কইবা, "মাই গো, এগু 40 টেকা দি লইছি রে বা, 40 টেকা দি।" আচ্ছা। হড়িয়ে কইবা, "অউ 10 দিন আগে নু এগু ভাঙ্গিলে তুই।" উতাইয়া দের হউ, বগে মারতো। তরফে তরফে গাইল চলের, গ্লাস ভাঙ্গার কারণে। এক গ্লাস টুটি গেলে এই গ্লাসর গুরুত্ব অত বেশি। গার্জেন্টে কইতরা 50 টেকার, হড়িয়ে কইতরা 10 দিন আগে এগু ভাঙ্গিলে, হউরে কইতরা দেখিয়া কাম করস না নি, অত ধরিলাইছ। ও ভাই, ডেইলি যে আল্লার হুকুমরে পাঁচবার তুড়িয়ার, ফজর অক্ত তুড়িয়ার, জুহর অক্ত তুড়িয়ার, আসর অক্ত তুড়িয়ার, মাগরিবও তুড়িয়ার, এশাত তুড়িয়ার, তার মানে আমার কাছে 50 টেকার দাম বেশি। আল্লাহ, তুমার হুকুমর আমার কাছে 50 টেকারও দাম নাই। যুদিন 50 টেকার দাম থাকতো, তে আমি আইজ মসজিদো আইলাম না। যুদিন কুনু দারোগায় কেউররে ডাকাইলায়, খানো বাটির কুফাত থাকিন, ফোন যুদিন করে, "এ, কত আছে?" বলে, "স্যার, আমি তো বাড়িত।" কইলো, "সকালে আইস রে বা, জলদি আইস, থুড়া কাম আছে।" বাপরে, রাইত ঘুম নাই তার। ওসি সাবে আমারে ডাকাইছে। তিন চাইর গুরে ফোন করিয়াও কইবো, "আইজ ওসি আমারে কিতা লাগি ডাকাইতরা, মিট করতাম মনো কয়।" এখন ভাষা তার বদলি গেছে। সকালে উঠিয়া বেটিরে কইবো, "তুইন উজু অর, রাইত অগুইন কিতা করিলাইছ, আটা অগুইন গুলিলাইছ, সকালে অউ জলদি তুইন দিলাইছ আমারে, যাওয়া লাগবো।" আবো কুয়াশা রইছে, বাত্তি জ্বালাইয়া যার হেখানো ওসির লগে মুলাকাত করতো, দারোগার লগে। যুদিন লেট অই যায়, যুদিন সাহেব নারাজ অই যায়, আচ্ছা, ওসি সাবর ডাক তো অত বুঝো আর। সারা রাইত হজাগ রইতরায়, বেটিরে দিয়া খাই গুলিতরায় রাইত, সকালে জলদি খাইয়া বার অই যাইতা। আল্লায় তো ডেইলি পাঁচবার ডাকিতরা তুমারে। তার মানে দুনিয়ার এক ওসিরও দাম দিলায় না আল্লারে। যারে ডাকো তুমি সকালে পৌঁছি যাইতরা, টাইমর আগে স্যাররে কইতরা, "স্যার, আমার তো মামুল, আমি রুটিনে চলি, আমি জীবন রুটিনর মধ্যে কাটাইয়ার। আপনে কইছইন না নি আমারে 5টাত আইতাম, অউ দেখইন না, 4:45টাত আইয়া হাজির অই গেছি।" ও ভাই, তুমার রুটিন তুমি বউত বুঝ পাইলায়, আল্লায় যেটা তুমারে রুটিন দিলা, এগু আর বুঝলায় না। এক জমানা আছলো, আমরা মা বইন অকল সকাল অওয়ার বাদে একজনে আরেকজনর লগে মুলাকাত করইন। চাচি আইলা আমার আম্মার অনো, আইয়া কইতরা, "কিতা কররা?" অউ তো আম্মায় রুটি বানাইতরা, ইয়া উরি কাটিতরা। কইলা, "না, উরি বানাইয়ার, আমার এইন যাইতা কামো।" আচ্ছা। অউ হেইনরে কইতরা, "না, অউ তো উরি বানাইয়ার, আর আমি তো হুজুরর গেছে বয়াত আসলাম, সুবহানাল্লাহ 100 বার পড়িলাইছি, আলহামদুলিল্লাহ 100 বার, লা ইলাহা ইল্লাল্লাহ 100 বার, আল্লাহু আকবর 100 বার, ও থুড়া রইছে, 70 বার অইছে, আর 30 বার রইছে। মায়ে অখান কইছে। চাচিয়ে কইতরা, "আমার এইন তো ফজরর নমাজ পড়িয়া তাইন গিয়া আর আইন না, তানরে ফজর অক্ত চাও খাওয়াইয়া দিলাই, আর আমি ফজরর লগে লগে তসবিহাত আদায় করিলাই, এখন আমি আইছি অতা হান্ডি উন্ডি মাঞ্জিয়া আমি সূরা ইয়াসিনরও তিলাওয়াত করিলাইছি।" আগর মা বইন অকলে অতা গফ করতা। আর এখন অউ ঘরর চাচি আর অউ ঘরর মা ইলা মডার্ন যেগুরো মা অকল, এইন কইতা, "এরে কিতা খবর?" বলে, "না, রাইত আর ঘুম অইছে না।" "কেনে রাইত ঘুমাইলে না, ঠান্ডার মৌসুম?" বলে, "না, অউ কুকুর এগে নতুন ফিলিম এগু বার করছে, অগু দেখাত লাগি গেছলাম।" অউ কুকুর খান এগু আছে না নি? আরেক ভূত খান আরেগু আছে, আরেগু গাউরি খান আছে। অগুইনতে নতুন নতুন কিতা বার করইন আর অতা দেখিয়া রাইত যায়গি, সময় যায়গি, অতার লাগি ঘুমে ধরের না। আগর জমানা মা বইন অকলে সবজি বানাইতে সময় আল্লার নাম লইতা, আর এখন তো নতুন যুগ আইছে, মাত বুঝরানি, বইয়া তো আর সবজি বানানি নাই, কিচেন উচেন সুন্দরে বানাইয়া আমরা দিছি, আলহামদুলিল্লাহ দিতাম, উবাইয়া সবজি কাটিতরা তারা, আর কানে দিয়া জাহান্নমর অয়ার হারাইল। কিতা হুনরা? আল্লামা দিলওয়ার আহমদ সাইদির বয়ান রহমতুল্লাহ আলাইহি, সুদাইস আর শুরাইমের তিলাওয়াত না, অউ কুকুর যেগুন বেবিসমিল্লাহ, অগুইনতর গান হুনরা। আর অগুইনতর গান হুনিয়া সবজি যে কাটিতরা, অউ সবজি কাটার পরে অউ বানাইতে সময় তেল ঢালিতেছে, আল্লাহু আকবর কইতা না, ইতা নাইও। এখন অউ যুদির মকরু খানি খাবার বাদে কইন চাইন আপনার ছেলে কিতা জমানার ওলি বনতো নি? না, এগু মোস্ট ওয়ান্টেড ডাকাইত বনবো, এগু চুর বনবো। এখন যুদিন আমিরে শরীয়তর বাড়িত গিয়া 1 বছর না, 2 বছর না, 32 বছর যুদিন আমি তেল ফড়া আপনে আর ফু দিয়া আর পানি ফড়িয়া যুদিন লইয়া তারে খাওয়াইন, খাওয়াইতে খাওয়াইতে পানিরও যুদিন বমি করইন, এর বাদেও ঠিক অইতো নায়, এর বাদেও ঠিক অইতো না। আগর এক জমানা আছলো, রাইত অতা গাঁও দেশর যেতা রাস্তা নানি, অতবায় আটিলে আখেরি রাইত কিতা হুনা যাইতো, এক বাড়িত থাকিন কান্দার আওয়াজ আর, আরেক বাড়িত থাকিন কুরআনর তিলাওয়াত আওয়াজ আর, আরেক বাড়িত থাকিন কিতা আর, হ্যাঁ, জিকিরর আওয়াজ আর। শেষ রাইত অতা করতা আগে আমরার বাপ চাচাইন্তে, দাদাইন্তে। আর এখন আখেরি সময় আপনে বাড়ি কুনু মহল্লা বায়, কুনু গলি বস্তি বায় যাইবা, বুঝা যাইবো হজরত আজরাইল আইছইন, আইয়া গাঁওর হকলটি দলা করিয়া এক টিফায় হকলটিরে মারি ফালাই দিছে। এক টিফায়। ই গাঁওত আর মানুষ নাই। كنخل خاوية فهل ترى لهم من باقية। কুনু নামো নিশান নাই, নামো নিশান। আগর মা অকলে হুরুতাইন্তরে শেষ রাইত উঠাইতা কুন্টাইয়া, কুন্টা মারতা, দুই তিনটা কুন্টা মারি মাসুম বাইচ্চারে উঠাই দিতা, এগে উঠিয়া কান্দিতো। অউ কান্দার বাদে অগুর মুখ সিনাত লাগাইতা, আর আল্লারে কইতা, "ও আল্লাহ, আমি 3টার সময় উঠিয়া তুমারে ডাকিছি, তাহাজ্জুদর নামাজ পড়ছি, কুরআনর তিলাওয়াত করছি। তুমি কইছো আল্লাহ, ই সময় বুলে তুমি আসমানে দুনিয়াত আও, তুমার রেহমত বুদিন নাজিল অয়। আমি আমার বাইচ্চা উঠাইছি মৌলা, রেহমতর সময় বাইচ্চারে দুধ খাওয়াইয়া, আল্লাহ, আমার বাইচ্চাগুতারে তুমি অলি বানাই দিও, আমার বাইচ্চাগুতারে তুমি বড় মুহাদ্দিস বানাই দিও, আমার বাইচ্চাগুতারে বড় মুফতি বানাই দিও, আমার বাইচ্চাগুতারে বড় ইঞ্জিনিয়ার বানাই দিও, আমার বাইচ্চাগুতারে দিনদার বানাই দিও।" এই মা অকলর দোয়া আল্লায় ঘুরাইয়া দিতা না। আগর আগর বাপ চাচাইন এক একজন তারার জাতর রত্ন আছলা। 60 বছর, 70 বছর তারা দুনিয়াত থাকিন যাওয়ার অইগেছে, কিন্তু আবো মেহফিলো বুয়ার বাদে বাড়ির গুষ্টিগাড়া সব যুদিন বই, আগর বাপ চাচাইন্তর কথা আমরা কই, তারা অলা আছলা, হলা আছলা। এখন অগুর যে আমরার বাপ চাচাইন, আমরার মনো আছে, আমরার দাদা অকলে লাইটর ব্যবস্থা আছলো না, কারেন্টর ব্যবস্থা আছলো না, ফজর অক্ত তুফান দে, তুফানর মাঝখানো লেফটন লইয়া আর লাঠি লইয়া ধীরে ধীরে মসজিদর মধ্যে আইতা। আইজ মসজিদ আবাদ নাই, খালি অইগেছে। সেক্রেটারি, প্রেসিডেন্ট সব আমরা বই, মহল্লার বড় জ্ঞানী গুণী সব বইয়া আমরা মসজিদরে কিলা সুন্দর বানাইতাম, অগুর ফিকির করি। আমি কই, আলহামদুলিল্লাহ, সব ঠিক আছে। আপনাইন্তে অউ মিটিংর লগে মিটিং আরো থুড়া মিলাইবা, যে মসজিদো মানষরে নমাজো কিলা আনা যায়, অগুর একটা ফিকির করি আমরা। আপনে এখান টাইলস যুদিন কম লাগাইন, আল্লায় কিয়ামতর দিন আপনারে জিগার করতা না। আপনে যুদিন একজন নমাজি, আপনার সেক্রেটারির পিরিয়ডো, আপনার প্রেসিডেন্টর পিরিয়ডো, আপনার জিম্মেদারির পিরিয়ডো যুদিন একজন নমাজি আপনে বাড়াইলাইন, এনর বদৌলতে আপনে কিয়ামতর দিন জন্নতো যাইবাগি আপনে। আপনে জন্নতো যাইবাগি। জওয়ান ভাইয়াইন, জওয়ানি কুনু মস্তানির নাম না। রোডর সাইডে বইয়া বইয়া সারা রাইত মোবাইল চালানির নাম জওয়ানি না। জওয়ানি যুদিন দেখতায় চাও, হাসানর দেখো, হুসেনর দেখো, সালাহুদ্দিন আইয়ুবীর দেখো, টিপু সুলতানর দেখো, আপনে বড় বড় আকাবিরিন অকলর জীবন পড়ো। আল্লার নবীয়ে ফরমাইতরা, "شاب نشأ في عبادة الله।" ও জওয়ান, তোর জওয়ানি যুদিন তুই আমার রাস্তাত খাটাস, সজদার মধ্যে যুদিন খাটাস, তুই আমার নাম লওয়াত যুদিন খাটাস, কিয়ামতর দিন আমি তোরে স্পেশাল ভাবে জন্নতো দাখিল করমু, আর স্পেশাল ভাবে কিয়ামতর দিন তোরে আমি আরশর ছায়া দিমু। জওয়ানি নাম না, রাইতকু স্ক্রিনর সামনে বইয়া উলঙ্গ তসকির ধড়কতা তসবিররে আমি দেখতাম। জওয়ানি নাম অইলো, যুদিন আমি মোবাইল দেখা বন্ধ করতে পারি না, আপনে এই মোবাইল থাকিন বালা বালা উলামায়ে কেরাম অকলর বয়ানাত শুনুন। আপনে জলদি ঘুমাইন, জলদি উঠইন, উঠিয়া তাহাজ্জুদ পড়ইন। তাহাজ্জুদ যুদি নসিব অয় না, কমাজ কম ফজরর নামাজ তো আপনে ছাড়তা না। আমার আফসোস অউ গুরু বাপ অকলর উপরে, অউ গুরু মা অকলর উপরে। বাপ আর মা ঘুমাইতরা বাজুর রুমো, এর বাজুর রুমো ছেলে রাইত 10টা, 12টা, 1টা পর্যন্ত মোবাইল চলে, মোবাইলর ফর্সা তুমার ঘরো আর, কিন্তু তুমি একবার তুমার ছেলেরে তুমি রুকছো না, তুমি বাধা দিছো না। এই বাচ্চা সারা রাইত ফিল্ম দেখের, সারা রাইত গান দেখের, সারা রাইত চকুর জিনা করাত হে মুবতলা। তুমি বাপ অইয়া তারে একদিনও রুকছো না। ইয়াদ রাখো, এই মা বাপ অকলরে আমি কইয়ার, কিয়ামতর দিন আল্লার কসম, কোরআনর আয়াতরে সামনে রাখিয়া কইয়ার, এই বাপ আর এই মা জন্নতো যাওয়া মুশকিল আছে। কেনে ছেলে গুনা করিয়া জাহান্নামি বনবো, এই ছেলে মুকদ্দমা দায়ের করবো আল্লার কাছে, "আল্লাহ, আমি জাহান্নামি বনছিও আমার মা বাপর কারণে। আমি সারা রাইত ফিল্ম দেখতাম, আমার বাপে আমারে একবার রুকিছইন না। সারা রাইত আমি গান বাজনা শুনতাম, আমার মায় আমারে রুকিছইন না। অগুরায় আমারে জাহান্নামি বানাইছইন। স্কুলো যুদিন একদিন মিস অই যায় আমার, আমার আব্বায় আমারে ঘন্টা ঘন্টা বকইন, কিন্তু জীবনও আল্লাহ, আমি নমাজ এক না, সারা জীবনও আমি নমাজ কুনুদিন পড়ছি না, কুনুদিন আমার বাপে আমারে নমাজর লাগি কইছইন না।" অতা লাগিন জরুরি আমার ভাই অকল, যে দিনর লাগি নবীজির রক্ত, দাঁত মুবারক শহীদ অইছে, কিন্তুক আল্লার নবীয়ে বদদুয়া দিছইন না। যেগুরর কারণে নবীজির এক অক্তর নমাজ ছুটিছিল, অগুররে বদদুয়া দিছইন, বদদুয়া দিছইন। কেনে ইনো ম্যাটার আল্লার, আল্লার হুকুম টুটে। আমার পার্সোনাল, আমার জখম অইছে, আমি বরদাস্ত করি লাইছি। আল্লার হুকুমর সামনে আমি কুনু কম্প্রোমাইজ করতাম না। অতা লাগিন আমার ভাই অকল, দোস্ত, বুজুর্গ অকল, আইজকুর মেহফিল থাকিন অখান আহাদ লইয়া যায়, আহাদ করিয়া যায়। আর জীবনো যতদিন আছে, ইনশাআল্লাহ আল্লার দরবারো তওবা, ইস্তেগফার করিয়া নমাজ কুনুদিন ছাড়তাম না। জুরে কই ইনশাআল্লাহ, আরো জুরে কই ইনশাআল্লাহ। আর ডেইলি আল্লার দরবারো তওবা করতাম, "আল্লাহ, আমার ভুল অইগেছে, আর কুনুদিন আমি ভুল করতাম না, আমার গুনাত আমি শর্মিন্দা, আল্লাহ আমারে মাফ করিয়া দেও।" আসমান চুতি গুনা আল্লায় মাফ করিয়া দিবা। কওয়া হুনার থাকিন আল্লায় আমলর তৌফিক দেউক্কা। اللهم آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وأدخلنا الجنة مع الأبرار والمتقين والصالحين. আয় আল্লাহ, ইয়া রাব্বাল আলামিন, ইয়া আকরামাল আকরামিন। আয় আল্লাহ, হাজিরিনে মজলিসরে কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, আমরারে সগিরা কবিরা, দেখাইল লুকাইল সব গুনার থাকিন আল্লাহ তুমি আমরারে পাক সাফ বানাই দিলাও। আয় আল্লাহ, দিনি মেহফিলো বইয়া তুমার ঘরর সামনে বইয়া ওয়াদা করিয়ার মৌলা, আর কুনুদিন গুনা করতাম না মৌলা। চকুর গুনার থাকিন বিরত রইমু, আতর গুনার থাকিন আল্লাহ বাঁচিয়া রইমু, ফাওর গুনার থাকিন বাঁচিয়া রইমু। আয় আল্লাহ, তুমি আমরার গুনারে মাফ করিয়া দেও। আয় আল্লাহ, মেহফিলো বনেওয়ালা সব ভাইয়াইন্তরে কবুল ফরমাও। আয় আল্লাহ, বাড়ির মধ্যে যত মা বইন অকলে আত উঠাইছইন আল্লাহ, সবর আতরে তুমি কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, তুমি আমারে নেক বানাইয়া দেও। আয় আল্লাহ, তুমি আমরারে নেক বানাই দেও, সালেহ বানাই দেও। আয় আল্লাহ, ই এলাকার মুর্দেগান অকলরে জন্নতর বাসিন্দা বানাই দেও। আয় আল্লাহ, ই মেহফিলরে আল্লাহ, এই এলাকার লাগি আল্লাহ তুমি রহমত, বাইসে রহমত বানাইয়া দিলাইও মৌলা। আয় আল্লাহ, বনেওয়ালা মুরব্বিয়ান, নওজওয়ান সবরে কবুল ফরমাও। এই মেহফিল সাজানেওয়ালা এলাকাবাসীরে তুমি কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, তুমি তুমার ঘরখান্তা তুমি আল্লাহ মুকম্মল করি দিও মৌলা, নমাজি দিয়া ভরিয়া দিও মৌলা। ফলস্তিনর মুসলমান, গাজ্জার মুসলমান, হামাসর মুসলমানর হেফাজত ফরমাও। আয় আল্লাহ, জমানার বড় বড় দজ্জাল অকলরে যেলা তুমি সমালিছলায়। আয় আল্লাহ, যেতার নসিবো ইমান নাই, মুসলমানরে সাতাইতরা মৌলা, অতারে আল্লাহ তুমি সমালিলাও মৌলা। আয় আল্লাহ, আয় আল্লাহ, ইয়া রাব্বাল আলামিন, বাটারকেফর জমিনরে আল্লাহ তুমি কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, ইতা জমিনো বড় বড় নেক মানুষ অকল আছলা আল্লাহ। আয় আল্লাহ, বড় দিনদার মানুষ অকল আছলা মওলা। আয় আল্লাহ, তুমি এই আল্লাহ, এইগুলো মানষর লাখান বাটিরকুফার মানষরে আল্লাহ তুমি বানাই দিলাও মওলা। এই এলাকার মধ্যে তুমি বড় বড় মুহাদ্দিসিন অকল পয়দা করিয়া দেও, উলামায়ে কেরাম অকল জন্ম দিয়া দেও, বড় বড় আয় আল্লাহ engineer, doctor, lawyer, magistrate, দিনদার অকল পয়দা করিয়া দেও মওলা। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, আসামর মুসলমানর হেফাজত ফরমাও, হিন্দুস্তানর মুসলমানর হেফাজত ফরমাও, মাদারিস, মাসাজিদ, মাকাতিব সবর হেফাজত ফরমাও। تقبل دعاءنا بجاه سيد المرسلين صلى الله عليه وسلم. آمين، آمين برحمتك يا سلام.